အလုံးမဲမင်္ဂလာပါရှင်။အော်ပရာဟန်တာချန်နယ်ပရိသတ်များအလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။တောရင်းဇလံကောင်းများကိုတင်ဆက်လျက်ရှိရဲ့ကျွန်တော်ချန်နယ်နေဒီကနေ့ပရိသတ်များနားဆင်နိုင်မှုအတွက်ဆိုင်းရဆရာဗုဒ္ဓရာရဲဘော်သုံးချက်ရဲ့တာရဲနေမြေဝတ္ထုဇလံရဲ့အပိုင်း၃ကိုဆက်လက်ပြီးတော့တင်ဆက်ပေးမှာဖြစ်ပါရစေ။ဥပုဟံကတော့နှလုံးပြို့ကိုခါချိုးပြီးတော့ပြက်ပြီးသားကြည်စံဟောင်းတစ်ခုကိုထုတ်လိုက်ပါရစေ။ပြီးရနဲ့ကြည်စံအသစ်နှစ်တောက်ကိုထထည့်။ကြည်စံကတော့မရွေးနိုင်တော့ပုံမှုရဲ့ကြည်စံကြီးတွေနဲ့တောင်းနှကောင်စလုံးပြစ်လွန်လိုက်ရတယ်။တနက်ထက်ရ6လုံးနဲ့6လုံးကြီးတွေထုတ်နေရဆိုရင်တောင်းနဲ့လူတန်းချောင်းလိုချုပ်နေခိုးကတ်နေတော့ပြေတော့မှာပြန်တော့မယ့်ပုံစံဆိုတော့ပြစ်ထက်လိုက်တယ်။ကျွန်တော်ကတော့အဖိုးကြီးရဲ့မျက်စိရှင်ပုံကိုသဘောကျစွာနဲ့ကြုတ်တော့မတွေ့လိုက်ဘူးပြို့။ဘယ်နဲ့လဲဦးဖို့ရ။အခွင့်ကောင်းကြုံရင်ကြုတ်တော့အဖိုးကြီးကလက်ကိုတူပေါ်တော့မရအောင်သူ့ကြီးကိုပြစ်ချင်တာပဲ။အဲ့လိုခနဲ့လိုက်ပါတယ်။အောက်မှာမောင်ပိုးရံကအမဲကြီးပြင်မှာပြစ်ချင်တာဗျဘုံဘူးကမနဲ့အစောချင်းဝက်ကြီးဈေးဥပေါက်ပြီးသွားပြီနီဒီလိုချက်ကလေးငှက်ကလေးတော့ကြုံမုတ်ဆိုးဦးကြီးအလက်ပေါ်ဗျရေးပြီးမောပြီးပြောကြလိုက်တယ်တောင်းကြီးနှကောင်ကိုလေဘင်းတစ်ဖက်စီဆွဲလို့ရောက်လာတဲ့ရဲဘော်ကြော်လိုက်နေရဲဘော်မောင်ထွန်းစီကကျွန်တော်ကတောင်းကြီးတစ်ကောင်ရဲ့ကိုယ်လေးချင်အောင်လက်နဲ့စကြည့်လိုက်တယ်တောင်းထီးကြီးက6ပိတ်သားကျော်လောက်အချင်းစီပြီးတောင်းမကတော့4ပိတ်သား50လောက်တော့အချင်းစီအဖိုးရမစိုးပြတောင်းနှကောင်ဆိုရင်ကြီးတကောင်နဲ့ညီမျှတယ်။ကျုပ်တို့တော်ဟာမဟုတ်စိုးတွေပြောနေကြစကားရှိတယ်။တောင်းတဖဆိုရင်ကြီးတမပြ။တောင်းဖို့နဲ့တောင်းမအချင်းရကြီးမတကောင်ရဲ့အလေးချိန်ပဲနေ။တောင်းနဲ့ကြီးကြီးတွေနဲ့တွေ့တော့မလောက်နိုင်တော့ဘူးပေါ့။ထိုးပြန်တဲ့အကောင်ကမှန်ရက်သားနဲ့ကြက်မကောင်တော့ထပြန်တာ။တကောင်ကတော့တောင်းပန်ရောပောင်ရောလဲပင်ရောကျုပ်ပြီးရောမှန်တော့နေရာမရွှေ့နိုင်ဘူးဗျ။ရှေ့လျှောက်တွေ့ပါလိမ့်မယ်ဗျ။ကြက်ရောရစ်ရောတောင်းရောတားကောင်ကြီးတွေရောတောကောင်တွေရောညကြရင်တော့ဟောရီလမ်းဘက်ကရှောက်နေကြပြီခုတည်းကငန်းစိန်ရွာမှာဘိုးကြီးပြောလိုက်တယ်သူတို့မနေ့တော့ကဖောင်းလောင်းနဲ့မုံနစ်ရွာမှာပြန်လာကြတော့တဲ့လူတွေအမဲတဲ့နေတော်တော်လေးကြားခဲ့ရတယ်ပြောတယ်ကိုဘိုးရံကတော့ရှေလမ်းဘက်ကိုမျောလို့တားကောင်ရှောက်ဖွေးရင်သူရတဲ့တဲ့ကိုဖြန့်ချိလိုက်တယ်တနားလောက်ချီတက်ခဲ့ကြတဲ့နေရာမှာကျွန်တော်ရှေ့ပြေတက်ဖွေးရတော့ဖောင်းလောင်းရွာမှာလာရောက်လောက်ကင်နေလေကွင်းရှာကွင်းကလေးတွေကိုတွေ့ပါတယ်။အဲဒီမှာတော့ဥပုဟံကအရေးတကြီးအသက်နေ။ကာဟိမောင်ကျော်လိုက်။မောင်တန်းထွန်းတို့မင်းတို့ရာဖယ်ရဲ့အသင့်ပြန်တာ။လက်တေအမြန်ပြစ်တဲ့နယ်စမယ်။တွေ့ကောင်းပါရဲ့ကွာ။ဟောဟုတ်အခင်နဲ့မှာ။ဒေါ်စနဲ့ဂိုက်တရာလောက်ကွာဝေးတဲ့ပဲခင်စိမ့်စိမ့်ကလေးစီကိုမှန်ပြောင်းနေလှမ်းပြီးရှောင်ဝေးရင်းနဲ့တတိပေးလိုက်တယ်။တက်ကြကြီးတန်းထွန်းတက်ကြမောင်ပုရဲဘော်ကျော်လိုက်ရဲဘော်မောင်ထွန်းတို့လေးယောက်သားအရေးတကြီးစစ်တော့ .303 ဖို့ Reverio အသင့်ပြန်လိုက်ပါရဲ့။နောက်ကကျန်းရနေရဲ့ထမင်းကျက်ဥနုရဲဘော်မောင်နုရဲဘော်မောင်ထွန်းတို့ဟာပြစ်ဟိမှန်ပါစေနော်။မင်းတို့ပြတဲ့အသာစားစံတာကြပါဟိ။အားပေးစကားပြောလိုက်ပါရဲ့။မှန်ပြောင်းတဲ့ရှာဖွေနေတဲ့ဥပုဟံကတော့အသက်ခအုံနေ။တွေ့ပါဟိငါလူတွေ။ဟောရီတော့ဆက်အတိုင်းရင်မောင်နဲ့တက်ကြ။မြင်ကြရတာ။ဘဲခင်မြောင်းစာမှာဟန်ရပန်ရစားနေတဲ့ကြီးပေါက်ကြီးပဲ။ဟေးမောင်ပိုးရံ။မင်းကသူတို့နောက်ကလိုက်ပြီးတော့ထိမ့်ပြီးဘယ်သူပဲနဲ့ချက်ပြစ်တာမှန်နေမမှန်ဘူးဆိုတာရင်တို့တွေဝိုင်းကြည့်ကြမယ်။ကဲသွားကြ။ခြေတန်လုံးလုံးနော်။လဲနဲ့ရာပြင်ကိုရှေ့ရှုနေကြတဲ့ခြေသွားလန်းကလေးအတိုင်းမတက်စီပဲနဲ့တော့ရခိုကပ်ပြီးတော့ကြီးပေါက်ကြီးစားနေတဲ့အနီးကပ်ဆုံးတော်ဘက်ကကျဉ်ကပ်ပြစ်ခတ်စီပါလေ။တော်ရဲကိုဥပုဟံကညွှန်ပြရင်းနဲ့ပြောကြလိုက်တော့ရဲဘော်လေးယောက်ကတော့ခက်ကုန်းကုန်းတရံနဲ့ရင်မောင်းတန်းလို့ခက်သက်သက်ခြေနှန်းကြီးတွေနဲ့ပဲခင်းနဲ့ကတ်နေတဲ့ဒေါ်စက်ကိုအရောက်တက်ကြတယ်။ဥပိုးရံကတော့နောက်ကကတ်လို့တနက်ကိုပခုံးမှထင်းရင်ကြီးကျက်ပြီးတော့လိုက်ပါသွားတယ်။ကျွန်တော်ကတော့မန်ပြောင်းကိုအသုံးပြုလို့ကြီးပေါက်ကြီးအရေးချီကိုလှမ်းကြည့်တယ်။ကြီးပေါက်ကြီးငုံပြီးတော့ပဲရွက်နှုတ်တွေစားလိုက်ဝါလိုက်တချီတချီကြတော့ခေါင်းလေးထောင်လို့ပတ်ဝန်းကျင်ကိုရန်သူရှာဖွေရဲ့အကြည့်တွေနဲ့စိတ်မချပဲနဲ့လိုက်လံရှာဖွေလိုက်စိတ်ချရပြီဆိုရင်ပြန်စားလိုက်နဲ့လုပ်တယ်ကြီးပေါက်ကြီးရဲ့နီညိုရောင်ကတော့နေရောင်ကြီးအောက်မှာဟက်လို့တော်တော်လေးကြည့်နော်ကောင်းနဲ့မြင်ကွင်းပြက်ကွင်းမျိုးဖန်တီးပြီးနေပါတယ်ခတ်တဲ့အကောင်နေပဲခြေတန်လုံးပါစေဆိုတရွက်၆တီကိုနင်းနေပြန်ပြီကွာဥပုဟံကနားစွန့်ထောင်နေရကအပြစ်တင်ရင်ကြီးပေါက်ကြီးအရေးချီကိုအကဲခတ်တယ်မှန်ပါတယ်ကျွေးကြနေတဲ့တရွက်တီကိုတချွတ်ချွတ်နင်းသွားတဲ့အတန်တစ်တစ်ကျွန်တော်နှစ်ယောက်နားထဲကိုတဖြက်ဖြက်နဲ့ကြားနေရတယ်ခတ်တာကအခုခါနှွေဘက်ကိုလှုပ်နေပြီဆိုတော့
都要对嘴的了，你也别也多也让，这的老婆开也买。我不喊给都找人嘛，这年期差进来的都是这个，老话这他们怎样不买？这边的家都要照顾，少少年年在都是了嘛，这家的里么多人少，都要照顾哟，年没这个没咋了宝贝，真老也蛮漂亮呀，你也这个了几包子呀？谁把你要的车等我？咋样路边那大妈好？路那边啥大路拉肉没标着不？大妈好嘞，上面挖大路了。我早就去过早，好几天子你那个，我上边没上肉边呢，刚我套路拿出来来的。早我把那高马拉边，我不喊，我那样为那主人。真的话肉蛮漂亮呀，几包子也跟他们那帮我几不要标来摆。爸妈不好标，顶多爸奶奶奶奶了。阿古拉提姐姐阿丹生的呀，侬莫话咯，真的只瑞阿啥，偏要来查啵。乌波阿阿咯，谁不会对着谁的大牙巴过来咯？门票内怎样个票嘞？阿刚你上过没？阿妈啊，路瑞阿罗喊侬阿刚的，多是要多票个内么出地边内，从你那个内隔壁有你阿就被么是有多内在，可大气他们老目标，真老爷门票阿重要你自保子呀。谁不会对着谁崩溃的样子哟？等等，自己考虑了，今年早对呀吧？这个那早了几包子呀？都一点的呀个，谁没差不呢？别个那呀三点一出，这站站呢，石头来陪，林呢也等个了，这看那出来吧嘞？几包子呀？这红的，林呢都都起这么热嘞？老太生啊生啊，来陪等你抱出来边呢？老说我吃个了。这草来被等你吃不比较便宜，那一等啊，都长酸的爆出来，这不比较，这等那等啊，忙不愿意等那等没，我不喊阿罗克用表拿酸喽，阿大里拿在草原的没采采，阿们的阿早了几包子哟，这这盆那这盆里要打酸喽，对爷爷大爷爷呢收喇叭的，我不也熬粥的等那边阿朋友追来呀，都罗阿罗表呢，阿这怕比较艰难来。这边没真的话，几包几是有 Q 的赛季哦，等那馒头那吃不对，不都来吃了嘿？别来打扰，再不会跟你的问你你呗，谁做没来的？做来呀东子，馒头啊那吃，得这几单头啊来着，得这毛布啊东子，馒头啊得吃呗，毛布这点吃干，这些这么少买的。假如几包几多人问不要，阿来呀看毛说那就随便来呀嘞，过不养阿罗。谁把你开不要皮渣吧嘞？该嘿，搞来嘞，不难嘞。苗娃等那别管侬话咯，俺先生那生有几月皮样，人家说，可老不露嘞，表的邻居嘛别打扰嘛，不露嘞光表上，我不喊俺咯，实战偷来的看嘛做来呀，好的呀，我只喊呀，来成路过没啥不，头前来也多啊，水果做多一点，都要水包头前也可老漂茶了，只想俺那个，真不要你给了人家。毛蛋虫我笨了嘞，我不喊阿米来着，这位大蛋虫啊，哈哈，哎老外是别的，卡别多爱听那边，乌鸡也别吃着啊，阿呀巴呀别吃了，你这弟弟有谁带着青皮别来呀嘞？慢慢拿着进入烧炉旁边，嘿马布，弟弟外面不白光，大家急马布话咯，外边干不要这哈哈的把我炸出去，巴爷路青皮的肉边，慢比速边来着。来干涉了么多的啥？今天把地段让边，该没差异。我不喊阿罗，谁不有来对定安上边的，先来表边边的，几片片、十片片、万百片片，一片片的算等于老呀不？谁他妈慢慢来查，谁给我们老啥呀？这样片的算也，俺们也得多少片也是呀？来这买西边要瓜片片呀？咋慢慢呢？我刚拿前边的话了，多少这阿边也是呢，没那片的子。那我真给妈包挂，啊好大呗呀！我听那呗，这大毛着苦嘛，得被玻璃整碎了，那难有呢。对对，吃茶，那边我吃没别，只在铺出着，只要这嘛，俺那股割出多了，只要这嘛够比别人挂，好比好比。只要这一批玻璃片弄嘞，比如闽南西呀，闽南西呀，欧美，大港边嘛的地皮布啊，都如这俺土着着么这样不，土着比如是咋嘛？是要隔壁边，拖着别人嘛，多生意这阿个面呐。啊，咋找了多啊？生意多嘞，搞没搞没？没得没钱，没没。
ดีดีกาด้วยนัวรัวตันทอนเองอ่ะต่อเส้นสามเองแต่จะจีตันทอนมาเข้ามาเช่นน้าอุปสรรคป่วยจีป่วยแต่อุณุมาอุณุมาอุณุสังสีป่วยแต่เดียดูเลยเจ้าเอโน่ป่วยอุทเปไปงูพิมพ์ไม่เห็นรู้และตุยท้าจามาเลยเสียงว่าพิมพ์ไม่เห็นไม่รู้กาลเลยนักกับจีทำไมจะอุณุจดจำไม่เอาเยสุเลยหาเพียงยามาเลยอุเรลูกพิมพ์ไม่เปล่าจะในเสียบริพิลัยจ้าอุปหังอ่ะกาฮี ดูสิสัตย์ยาวไหมที่จีบากูนักก็สนิทประมาณไปวันนี้ดูเจ้าแค่สังกว่ามันซะเป็นนายสิบเลยจันวารจันนุเล็บเป็นนายอยู่จีนอะไรใช่นายเปล่าฮะอ๋อสิ่งที่ยาวไปปุ๊บมันนั่นแหละแต่จำไม่ได้มองในยาจำวันนายมันน่าจะซาจาระบ่เสียบีพ่อวันนี้อ่ะเสียบคัดจริงๆเข้ามามาที่นั่นนี่จะเกิดจากอะไรเอาจริงก็จะเอาการอ่ะที่สามยาวเป็นเทมานี่ลูกแต่ตอนก็จะเกาเยอะจะโดนโดนเนี่ย แต่ข้างหัวเข้าไปอ่ะสาชานี่อันตรายสิโดจิตลงกูรอที่คันนี้ตลอดที่ยาวไปเอ็งจะต้องเสียเราเสียแต่ตัวท่านนั้นก็เอาชอบไปอ่ะชัวร์ที่ทางกูยังพูดทารีพาวลังชัวร์กันเลยรอมันนี่นั่นเสียจริงใส่ยาลากันใจชอบไปแล้วมาใจมองในชัวร์กูสิสาวชิดแต่ลาจับจันเนี่ยเอ็งจะงั้นรอมันเนี่ยคนไหนกูสิเนี่ยบ่าวไปมองในชัวร์กูรอเส้นไหนน่าจะจะทำไปอ่ะใส่ยาจับบุลูอ่ะดิ พอเราชวนตาเรียอุบูหันเท้าหน้ากงูจูเข็นสามาพิคตัวสัญญาสุยายาชีรีขี้ทุนลาจังกูโรจูเจน่าเลยท้าจับบีบ่าวีโดดังที่นี้จะพิพิเนนเนชันลาบีโรแต่จีวาจีริกาอันนั้นจะทุเทสวาเนเปายานียาจาวเสกเคโนะอังกฤษสุยานเลทเอพิชีเอแต่ดอมูทันเนโยมอนิชวานเนเลราจีวากูจังวันเนเนปูลบีเมสาวปูลาบีโน表示没事个吧，阿土的平安票阿龙说话不要，阿瑞提大家，我们也对阿这个，对港帮嘞，没偏心个么，白布那个，这边做路子的呢，多少年恁来没出来闹不？早一早一早两边家里，没有哪里地道理了，阿不是没变了不？伢看阿罗，恁恁家给阿家，谁疼疼，臭皮了嘛个罗，得得看路你吧，这对阿吉阿罗。 多加来过年也那边得干几日嘛，得盼别啊，得盼的，阿弟一般的哟咯，该弄么简单拿咯，把大把娃送伢咯呢。十八也比正月的十八那里哦，后来配了外烟、香烟、拿烟、啥啥的在。得记得记，正如刚某娃说个呢，外边来伢个咯，得熬那熬，刚冬呀，里呀么个吃蛋咯，我个呢晒个呢里蛋的在。得姐姐，阿咪阿蛋呢？ 多等比你巴罗嘞，你说的那一，什么的马罗真罗，谁家去得会呀？多家的马不阿个那对呀，毛那月过了，三幺拉给巴嘞。那个来拉没得会一转，去打十看差也拿罗，他们三到那么到一日，谁人有啥回事呢？等那一转，俺那个得会人呢，甚至的话，毛那月不有三幺拉，甚至也做不完事，一点也可以呢，还是生来了。 俺们厂子不要，心里有了说比马些也操那有些差半些些。这回阿龙阿罗，这人是看俺啥准备出来的呀？谁不这样，这面的头比阿给的大。明天早上，阿半些人呢，啥家都在。毛内说的怎样？罗说的嘛，这姊妹，心里得是不要，来怕一家玩牛，这样老马些路一样呢。这回又来了，爱看咋办呢？可以两班一起呢呀，送人落来，操比两马些呀。 雷达几度告诉我保养品，而且阿瓦达瑞亚，两段路告诉我一切个，家规木比你长得矮。这那一滴滴，这回谁不瑞哦？心里有阿那边，阿半片是不一样的，是那一块滴滴嘛？雷达怎样个真罗罗？水平跟得是看啊，啥点出来给咱们的？某那的机表姐一样所言，草坪两马个罗，两只拍的这个，偏比要保养的在跟人边。 装备，得票呗。外边几日也是得配，体一片的，没个必要的，咱期待咋样没？谁不瑞哟？心里哟，内部真我，一身没，没看样子，对呀吧？来大金牙哥，可以得我少客人闹着。这回我们恁那些拿手线路，立马就做回来。来大金牙哥，真我做准备哟，得啷个咋办呢？来大金牙哥，少比做呢。 season 是呀，是看场是呀，有 season 来嘛，刚没一转，而且我路边哦。
ကိုဘိုးဟံငါတို့ရိုက်ဖဲကိုပခုံးမှာထဲရနေလမ်းကူးတစ်လျှောက်မှာတားကောင်းနေရင်ချေရလက်ရရီကိုငုံကကြည့်ရင်စောစံရဲလုံငန်းလုပ်နေပါတော့လေကိုဘိုးရံငါတို့စိတ်လက်မယိုလက်ဝါးကြည့်နေအုပ်ပြီးဖွာရင်လမ်းပြဥခလေးနဲ့ခရီးစဉ်ကြောင်ဆွေးနွေးရင်ချစ်တက်လာခဲ့တယ်ကျွန်တော်ကဆောင်းလို့ရေပေါ်အားလုံးချွေးတီချွေးပေါက်ကြည့်ရွှေနေပါတယ်ကျွန်တော်ဥဘိုးဟံကိုဘိုးရံတို့ရဲ့ ရိုက်ဖဲကြည့်ခပတ်ကြည့်စံ90စီအပြည့်ထည့်ထားပြီးတော့ညာဘက်ခါပြီးမှာတော့ပွိုင်တူအက်စ်ပရက်ရှင်60လုံးပြုနေကြည့်စံ30စီအပီးပါလို့အသွားရှစ်လက်မှ6လက်မှတမြောင်စီတစ်ချောင်းစီလဲချိတ်ဆွေးရင်းနေဘဲဘက်ညာဘက်ပခုံးမှာတော့ရေဘူးမှန်ပြောင်း8 ကိုစင်လွယ်လို့ကြည့်တက်ခဲ့ရတဲ့တန်ဆိုတာမသေးပါဘူးရဲဘော်တွေအတွက်ကတော့ကျွန်တော်တို့ထက်ပိုပြီးတော့ဝင်ပစ္စည်းကြိယာတွေများပြားတယ်ရဲဘော
ဝန်ဝန်ကြီးအောက်ကြလာတော့
ตัวเป็นนุ่งงับเป็นนุ่งจางไปจีนี่มาด่าเสียหางาเจ้ากูเล็บยาวกูเปล่าวันหลังเนี่ยตะการนี่เนี่ยวันเดียวจีโอเชี่ยบอริอาโลมาเนี่ยพี่รอชอบไปเล่นไปมาชาทางไหนดีนอกจากลาจามีเส้นนี้พวกกูจะสั่งมูซีซันแค่เปลี่ยนนอกจอเลยจ้าจีว่าไปกูคัดตัวสั่งละชีตจ้าแบบนี้จนเราเชื่อเพียงแค่พยายามรอจะเช็คเขาเนี่ยจะเปลี่ยวสุดลูกบ้าไปเสียกันเล่นใจยิง เกณฑ์ชาวเย็นชีตเตอร์เผยเรื่องจวบอเมริกาชาวพยาลีลูกกูว่าอภิสิทธิ์ลูกสาวเขจางจำเจ็บไปยันในลีน่าเย่ลีเซ่มันเนี่ยมารอจะอุจิเกณฑ์จะสัวเลดาจีวายเอชินเน่จังบะกูการสีตโลซีซันเนี่ยนั่นไม่จบเป็นลุยช่างจิโอกูเพียแค่จำไปเอ็งเจ้าเสียใจจะมันนานเนี่ยนับไปสองสองจีวับจะได้เลดาจีวับจะกล่าวว่าใส่ยาวไหลคุยหาตันนี่เนี่ยก็ลีตั้งเยรุเย่ จโนรู้กูจุยลูเจ้าอันเลอออเรอตันนี่สุญญ์สวัสดิ์ทบลาบารีมาจากแค่นอเลตาจิตจีอุโบเมอุยาพายาคีอุจูปิโบชาวไหลชาวมาใส่มาไว้จโนรู้มีที่เดียวคีทรัมเลสุราจโนรู้เนี่ยจูอปวยปวยหน่วยลากเกตุเจ้าบ่าวจะไปเสดตัวจียาเมียนาจาวจโนการอเอาลาวกาวสักแค่ปัตลาสักแค่ที่ชิดจะไม่เจ้าเปลี่ยวไหลจอแต่จียาส่งมาใส่ไหมจโนรู้นักกูไล่ป่านนายเอ ตัวใหญ่ตัวจี๊ดดาวันเดียวนี่พี่ตัวคิดจะเลี้ยงเปล่าเลยเนี่ยไอ้เนี่ยมาชิดได้ยินแต่พี่อ่ะเจ้ากูสักแค่ช้าหน่อยมั้งเนี่ยทายเงี้ยดาวิโตยิ่งก็สักจะเปล่าสาดาวอัดจับว่าตัวใหญ่จี๊ดว่ากำจีลูจิริโอคอยอยู่แล้วเป็นไอ้ยี่ปอซีซันสุดในโลกกันใจยันในลีน่าเจ้าเงี้ยนี่ซาลูรู้มาดาวจี๊ดว่าจี๊ดมาลีเอกเลียเลยชอบตัวเกียร์ก็แต่พี่คันใส่ใส่ฉันสาบอยู่ไหนอะไรจะเย็บบริอัดจับ อันนี้เรื่องวิสัยบุญญามุญญาตาจะเกี่ยนในชาวเมืองมันน่าสงสารที่จะใจเนี่ยมารอทำไมเราถึงตีตีปาชีอัดจ้ะเอาชุดตัวมุกกะซีมาขังไว้อาจจะตายยาชีรุ่นเนี่ยซึ่งตัวมันสิ่งเล็กจนเราลุ้นสุดตัวยาเปียเนี่ยทั้งแค่เส้นเปียมุชิมุชิเสียเปียนออกมาอาจจะตายยาชีรุ่นเนี่ยเอเยกุเลยแต่ตาช่างจิมุชิเสียบุอันมุกกะเนี่ยยาริบุกุเจ้าคุยเสียไป เสียงเก่าต้องเสียวรอเลดาจีน้ำมาชีเป็นลุยเช้าเนี่ยไอจีวีมาฮีช้าปีทางไหลตาเจ้าตัววงวงยีชุดตันนี่เนี่ยเช้าเนี่ยเกียร์ชีเย่จะตาวาดอจีเรมาซาตาวจารีวาชุดตันนี่จะแค่ในสุญญ์สวาเนี่ยปวดท้อไหลสวากาคัดติดมารอจนรู้ชิดใจจะพูดเองอ่ะในย่างอาเซชีเย่จ้ะสวากลิ้นเนี่ยมาเสนอราเจ้าสวาเปลี่ยนปูเดพงจีเจ้ามามาจ้ะ กูจะไปไล่กูสักแค่ไหนจะโน่เนื้ออุบูฮันจะตายยาชีรีมิสเตอร์กูโนยีอุตยานุอภูการอแต่จีอุบูเมย์ยังจะเอาเอจีบอมาจะสุดจะวิจิเจโคมิจายแต่จีอุบูเมย์อภูการอตัวยาชัวกูจะโน่รู้เรื่องทุกอย่างจริงเนาะชาวเคราจามุชิมะกามิและมะกามิมะคันจีเจวันตาอายาเอ็งเชื่อเอ็งคันเนี่ยมาช่วยลูกเอ็งคันไล่ซาตาโฟจะมีเรื่องเว้นไล่จะเปลี่ยนสารสิ่งไรเนี่ย เองดูไม่ชัดแต่เป็นยังจะอุบัติเหตุที่ลาบาโอ้ยเอเอซีซีเลยทำมิสกาลีบาลีพี่ว่าคำยาสาจุดดูรับสิ่งโมลาบีบ่ะอุบัติเหตุจะเห็นตัวจ้าจวนเนี่ยชิมอย่างนี้ไอ้ลูกพี่ไล่เด็กเข้ามาเราตัดจี้อ่ะเจ้าวันเนี่ยมาเอ็มจะวันไหนเนี่ยบ่ะเจ้าดูอาลงอากูอาทาปูมูจิกูไรชัวกูจะเดินมาไม่จีวันไหนสุรบ่ะเจ้าตามมาเก่าชัวดูชัวตาเรียร์ช้ากว่ามาจะไป จะเสียเอาจีวีเอชีลงอะไรชัวร์ตัวยาตายยาปมูจิโยเสียหันโนกุลีอาตาตะเคียนเอพเชนเนชิโคมันจะเจ๊สุดที่นี่พี่ตาบ่ฮะเจ้าตัวยาเมอันนู้ยอดตงอาจารย์ยอดตงลุยยาเรลูกเดียวปมูจิจีเอียเมตะเป็นตะเลปัทมาเรียมยาแต่ยามาเลลีที่กาเวเชงเอายามาเลฮอริตะวันยอดตายตัวเนี่ยไม่ใช่เหรอเจ้าตัวเป็นลุยเจ้าจีตะละฮอซีอาคาโซยฮอบะกันที่บะกันติดดี ได้ดีใจมาเปลี่ยนเปลี่ยนแล้วกูไหนเนี่ยตัวเบี้ยวได้จ้ะอพเพ่ก็ต้องดูยาเรื่องมาช่วยลงอ่ะปมุจิสิวเอี่ยมเอตัวลุลบอย่างไอ้น้ำมือสิวเอ็มจะมาเพียงบ่อยใครจะมาบ้างใช่ยากันนี่ไหมแต่สามเอ็มจะเชื่อเจสุอาจิตติดแต่เด็กก้าวอุโบเมียไอ้เอาจะมาชินุโอเตนี่ลุจิอากุลันเบียวช่วยลงขนาดกว่าไอ้ลูกเขาอยู่ไรไปลีกาบอกมาเราอัตตาโยโย่เป็นปะ กูลงมาเราจะตามยาวในเทนชาสวาปอลเลยนี่อัตตาต้องเสียเราดูยัยเจ้าเสียเราดูยัยตัวบ้าไปเปล่าปมุจิสิวอัตชาวัย
ตัวเล็บผมไม่จีรุ่นเนี่ยนี่อะไรส่วนเองแล้วการนี้เป็นบาปเลยลูกพี่นี่ละอากูอาทารอไม่ใช่ชาวบ้านบุบุบผมไม่เจอเลยจ้ะบุบุหังอ่ะก็เฮ้ยมาช่วยเราเมื่อที่เป็นมาเล่นเป็นจุนจีนละเป็ดที่อยากบุเลยกว่าอะไรลูกยิ่งงูสิสิไม่มีอะไรต่อช่วยเราอ่ะฮอร์รี่อยู่มาตอนไม่จะยังไม่ไปจะเล่นมาบูราสับไปอ่ะจิกันเสร็จเลยที่สักคนไม่มีละชีสันจีรุ่นไม่มีละชูมาอันนับไป เงินง่ายสบายอ่ะเส้นสีตายกลับมาไม่ตื่นเลยตอนนี้ที่ช่วยเลยติดเขาไปให้ช่วยเราไม่ไปเลยเช้ามาก็เอาหลังเขาเนี่ยปัจจุบันสักคนนี้ชอบเลยตอนนี้ที่เขาเล่าตัวมันไม่อะไรสักคนนี้ชอบอยู่เงินไม่ว่าอ่ะแทบปูเนี่ยกงยังนี่จะว่าอย่างอ่ะคุณจริงแล้วอาจจะตายชีวิตก็รุนแรงขึ้นมาแค่แค่สิมูรินส่วนเนาะเช้าเนี่ยใจตัวอย่างเลยสิโร่แค่แค่เลยแล้วมาแต่พันยามพิพิ กูยิ่งจะสักมาไม่พิพิสักแค่ละวันเลยไหมคือยิ่งเจ็บใจไหมน้าตัวนี้เอาล้างเช้าเจ้าเมียเจ้าพี่เอาเช้าไหนเนี่ยตอนกลางอาทิตย์เช้าเนี่ยตอนสุดเดียร์เลยสิโร่เต้จูน่าเลยใช่ปะมันเนี่ยมาเยี่ยมเราเต้มันเนี่ยแล้วพี่เอาเช้าอุ่นอะไรทักกันเท่าไหร่เดี๋ยวไปเอาล้างเช้าเอาก้าเจ้าเมียจะมาคุยจริงยิ่งใช่ไหมล่ะไปเล่าสิน่าตื่นเลยกว่าอุบุหังอ่ะสงสารเจ้าเนาะชิยารู้สึกเนี่ยที่เป็นเสียง เอาเราเขาโน้ตยาชีวิตไม่จ่ายหรอเจ้าเมียเนี่ยมารอชีไปข้ามมาไม่เข้ามือเส้นนี้อ่ะเปล่างาจีริสรออาจีโบราจนรู้สึกแค้นใจอะไรแบบนี้ชีเอ็นน่าเจงเอาไว้แล้วเนี่ยเสียไปว่าชาจีเสียไปเส้นนี้เปล่านะมันไม่เท่าไม่รู้เปล่าแต่ลองจีริโอจะขาดจะขาดเท่าไม่ได้แต่ลองเนี่ยชีโบนี่ละจะสุดที่สุดอ่ะเพราะว่าแต่ลองเนี่ยปีโลชีเอ็มมาจะไปเนี่ยใจเอาเราเขาเอาจะเดี๋ยวมาส่วนใหญ่ สิ่งข้างซ้ายมันเนี่ยกูเจอละเอาก็จะพี่พี่เนี่ยเจอหน่อยอาสมยามจ้ารอลูกเดียวกูหูเป็ดดีเป๊ะกำบะอาศักดิ์เลยเนี่ยจงรอลูกเราจ้าเลยเปล่าอันนั้นก็รอดีเนี่ยมารอเท่าลมมันมีบุอาคุ้ยเชิงจอยอะไรเนี่ยจะไว้ก็รอตากองจะทันเนี่ยมาทุสาระรอเจ้าหมียามจีรยาชิวไปตากองมันไม่ตับบุเขาบอกว่าเนี่ยเช้าหน่อยเจ้าหมียามไปยาเส้นจ้าเลยเจ้าจ้าชิวยาชิวตับดิ นี่เขาเอาปูรองไอ้จังวะรอไอ้เจ้าเมียจีน่ะก็มีอะไรสุดที่ช่วยไปอ่ะไอ้ไม่จริงตลอดเช็ดอ่ะเจ้าเล็กดีสุดสิ่งนั้นอ่ะเสียปัจจุบันเลยไหมเอาวิธีเดินทางกูตันพี่เรียบอ่ะไอ้เก่าเนี่ยกว่าไม่มีอะไรเลยสองตียายแต่จีเม่มันนับเป็นอะไรตัวนั้นไล่แค่จังกว่าแต่จังพี่เราไม่เสียให้ที่เก่าเป็นยังไงต้องยังเลยสุดอ่ะใกล้มาช่วยเราไม่เอาวิสานในสองในเต็มยังวะ อากูรู้เลยสัญญาสัตว์ไม่ได้ชวนกูยุ่งหนุ่มจีนรู้จักจันนรู้จักคือยืนเป็นจวนจันเนจันนรู้ยังไม่ลงแต่ลงจะไปรู้ตัวเจ้ากูชาไล่ตาเจ้าจะรู้เลยวันตายอะไรอะไรเนี่ยยาจวนทำไม่ไปหรออาจจะพิจารณาลูกมามาหุบบ่าวหัวตาจีตาจังตาเขี้ยวส่งตลอดเจ็บอยู่ไปอ่ะอุ้นุ่นเลยยากาเลยมาขี้จะมาไปกูไม่สละสาชีพิจารณาเลยส่งเลยไปเลยสิโร คือยิ่งเป็นสัตว์สัตว์ในทุกอย่างว่าจีน่าสาวก็มาบอกเลยสัตว์ตายใจจะไม่ทราบพิพิสุรุลพยิจันป่วยเลยเนี่ยแต่เอ็มยังจะเจ้าจ่อเรื่องเช่นเนี่ยมีไว้อยู่สิ่งอื่นสัตว์ชีวิตช่วยอาจจะบริเนอุปโภคไม่ยากและส่วนก่อเจ้าลูกเอ็กซ์จะไม่เป็นเลยจีฮาวต์ตันยิ่งว่ากูเป็นเลวายังไปอ่ะเช้าเย็นลากันเลยเข้ามาเมาลายาว่าเอามารอเต็มใจทับบ่อนเลยเนื้อวัวงัดยารอ เสบอรีกินสาวยากะมีบุจิวยาทับบ่อหลายเรื่องเอามารอเปลี่ยนชีตะขาเนี่ยนึกก็ไปอ๋อวิจิตรเลยเนี่ยบ่มาอยู่ชาวพิษสันต์นี่ใจไปเลยจ้าอัจฉริยะสิจะไม่กว่าเรามารอจ้าจะก้าวเต็มแต่เต็งเต็งเนี่ยยังยังได้เสียงจุโรอาจารย์ตาอาจารย์ชาจ้าอย่าไปแต่สิ่งที่ยารอเลด้าจีวายเอ็นเอาเป็นเรื่องจ้าโชว์เทศียะเดินเส้นตะกาวเย่กูแกกูแกสุรี แต่ยอดแต่จำมั่งเหอะแต่เส้นจีเอ๋ป้าตาป้าว่าอมีแต่งอโรไอ้ยาวันการนี้เจ็บปวดจีเรื่อยจ้ะนั่นลงในเจ้าจีเอ๋แต่เสียไปเว้นแต่เสียอาการต้องเสียเย่เยี่ยโจยในกันบัวว่าดอจิวจะพังพังในจูเป็นสาตาวเจ้าแต่งอโรจะก้าวเนี่ยจะก้าวจะวูวูอะไรแต่นี่กันเลยยายังกูจงเล่าสิจะนอนในจมูกเรือบุหันโนลูจิตตะไกรอตัวโรในไม่ไอ้ไหนมาบุ แต่สักครั้งชายจะไว้กูเลยเลยไปอ๋อเกี่ยงเหยื่อชีนี้มีที่เอชีนี้สิสิบุมันนับพันมันเนี่ยเจ้านายจิตติมาตบยายนัดเทชิสักครั้งอุจิตนายอัจจบานู้นสอบอัจจ
ရှိပြီးရဲဘော်တက်စိတ်ကတော်တော်လေးခေးကြတယ်။တချို့ရွာသားတွေအတွက်ကတော့ကျွန်တော်တို့တက်မဟာဘူးအဲဝကြည်ပုံဖို့အရှိအတွက်ညလုံးပါမအိတ်ကြစတဲ့အနေနဲ့ထမင်းနဲ့ချက်ပြုတ်ရေလုံးပန်းနေကြတယ်။၎င်းတို့ကိုအိတ်ကြဖို့အနားယူကြဖို့တောင်းပန်လိုရလည်းမရ။အဲနောက်တော့ညစက်တနိုင်ကျော်တော့ကျွန်တော်တို့လူကြီးပိုင်းနဲ့အိတ်ရောင်ဝင်လာခဲ့ကြပါတယ်။မဆိုမချောက်သေးပြန်ပေါ်မှာရှောက်လို့ကောင်းလာပြီ
ကောင်းနွေလေးမပီးတာတည်းကာလာဆိုတော့ကျွန်တော်တို့အတွက်ကအေးပကများလို့ခတ်တက်တက်ချစ်တက်ခဲ့ပြီးမှတကူလုံးနွေးလာနိုင်မှာရောလေပလွေချောင်းပြင်ကိုကိုယ်ကကောက်ကချစ်တက်ကြပြီးရဲ့နောက်မိုင်းဝက်လောက်ရှိလျားတဲ့ခေါင်းဖြတ်တစ်ခုကိုကြော်လွားဝင်ရောက်ခဲ့ကြပြန်တယ်ဥပုဟန်နဲ့ကိုဘိုးရံတို့နှစ်ယောက်ကတော့ချောင်းအတိုင်း၎င်းခေါင်းဖြတ်ရွာကလူသွားလမ်းအတိုင်း၎င်းခြေရာကျန်ထက်မခန့် မနေ့ညကတုံ့ပြန်သွားလာခဲ့တာကြောင့်အထင်သာစနေကြီးရဲ့အရာမှကြားကြည့်ရဲ့ချေယာကြီးတွေကိုကြည့်နော်သဘောအကြီးကြီးကြတော့တယ်ကြားချေယာကွက်ကြီးတွေနဲ့ရောနောပြီးတော့ရှောက်ရှက်ခန့်နေတဲ့ကြီးချေယာဆက်ချေယာအတွင်းမှာတော့တကြီးတကြီးစိုင်းချေယာကြီးတွေကလည်းအမဲကောင်ကြီးတွေရဲ့မြောက်ပြားမှုကိုတော့ဖော်ထုတ်နေသလိုပါပဲအရှိတောဆွန်စီယာနေမင်းကတော့အဖြူရောင်နေဝင်းကျွမ်းစွာနေဝတ်တောင်အီမြေကိုစတင်နှုတ်ဆ
ตั้งอยู่เป็นจักรเป็นท่านในอาจารย์มาขัดตันนี้จะไปนัดเจอปอดทรายจ้าจันโอโรเชฟบอกเลยเชื่อตัวจีตั้งอยู่เป็นจีบอกกูหลังจีไรดีอาการง้าเสียจอลาวเชียงงั้นก็น่าเอาจีอยู่ด้วยอ่ะวะจันโอโรเชฟบอกมาทั้งทางอ่ะไปวันจูบอดูมาเจอตั้งนักกูสวยอยู่ไรดีอาเซนต์เจ้าทารีแล้วก็ยังสวยจีสันนี่ใช่จ้าตั้งในยันยาเป็นก้ามมองตรงกันเลยว่านักกูสวยลูกหลานลูกเชื่อกูสั่งจอลายจีนี่ เมาเดินไล่เดย์เดี๋ยวน้องไม่เห็นเดี๋ยวนี้งั้นก็น้องเอาจีทั้งกูเช่นพิจารณาไปได้กันเลยนั่นเป็นเจ้าจีสันนี่ปากเวดเดี๋ยวนี้งั้นก็น้องหาเก่าพิจารณาจริงอ่ะเดี๋ยวจะเชิญทูจันไปรอเอพยามารอจันนัวพิจารณาเนี่ยงั้นก็น้องเอาหน้ากันนี่ไล่ไปรอเช่นนี้ยังไงในเช็ดดีๆสิงหาสิงหาพิจารณาเลยงั้นก็น้องจีคนนั้นก็จะเล่นข้าวคุยเนี่ยชาวเตยเป็นปกติทุกจ้าไปในตัวสิบิวโย รอจี้ก่อนเลยรอจันนี่กูลงนี่ยาทำไมจะอุ้นูเนี่ยเชื่อบริยาอภิรักษ์จีวิโกไล่แล้วก็อยู่ยังอุ้นูอับจ้าไล่ไปปอมูเนี่ยแล้วก็ปามเขาแต่งงานเด็กเจ็ดเลยโซโซซีซีที่ชาวเนี่ยมาเมจีเย็บเชือกกูเลยเนี่ยอุปหังอารอชีบิโอจันนกูอับเจ็ดเลยเต็มแม่ก้าวสูงนู้ดมาเป็นอุปหังยังงั้นว่าตาเป็นปัจจุบันเดินตาเรามาป่าเรามันละอุปหังอุ้นูรู้พูดจีวิจักก้าอาลุนี่ลูกจะก้าทำไมจะก้าลาบิ อุโนโรลูกพูดจีวิจักก้าอาลุนี่ลูกจะก้าทำไมจะก้าลาบิจะไปยาบ้าจอร์โรเม่ปอมุเย่โดยจะอิจฉาลิมาลีเป็นยาวลาโรหุ่นเลนิโอเม่ท่านเอ๋จะเป็นมาลีเซียแต่เดียบายาดีเลยจะโดยจะดูมาจอร์โรเม่แต่ที่ยาเรียบ้าอุปหังอารอจะโนยัตเตเล่นิปอมเม่ข้าวอีกุโรสกับบ้านจีเมซีเรามาเชิงเงินเชิงเงินเทียมยาลาซีบารอเลยเอามาอาเป็นส่วนข้าวอียาจะโนเน่ ป้าตาจันตุเรอาศัยใต้หน้าจันเล็บเสด็จเดียวเนี่ยเดียวนี่เนี่ยกากาเล่จะจีนิวเกจ่ายจะเป็นแม่เสมาหน้าจีจะเชิงโทใจขะตาเจ้าเจ้าเนี่ยมีอาศัยเนี่ยน่ะกวยกว่าเกจ่าจะมาเลยจันโนอารอเตต้าเนี่ยแต่มันนิวตัวลูกชายเต็มไม่หุ่นยังไม่ชมเขาเปล่าจ้าจีเนี่ยจ้าเวนสุเรอาศัยทันสิจะมารู้ว่าเชื่อหนูเรโปรเจ้าอังเซอุสีเย่บอกตัวเจ้าเวนจะมูจีสุเร จะโนยบอกว่าอาชีนี้เนี่ยนายกากองตรวจดีจังตาอาศัยเนี่ยล้วนจะกูจะยังเสียใจจังเลยไปอ่ะอาบุยกูอามูเลวยิ่งเสียมสีเขียวไปมารีอาจะการรู้ตาสว่างเขียวเมื่อส่วนยิ่งข้าวอีสานลากาโรจะโนมันยังโนมีบ้าบุตัวมากาโรรู้มากก็ตั้งเลยชีพยังป่าดาวเว็บเสียไปอ่ะอาชีเนี่ยน่าเป็นข้ามาป้องเสมาใหญ่เพราะว่าอาชีนี้อ่ะจะจำเสียเขียวกันได้ยังไงจะต้องนารีอ่ะ เอาเราเสียจนลาบีมาเดี๋ยวเนี่ยเดี๋ยวส่งมีใจอาณาจักรเขียกะตะเกียจเนี่ยเป็นเรื่องเขียวไปมารียากะเลยจะโน่เนี่ยข้าวอีโร่ชิดจีโยมกะแล้วเธอบอกเสียเสียชินิมังกุตียันเนี่ยอันน่าได้เส้นเส้นยันเจมุริจังเป็นลาลุสู้ยามันลาโรมันติข้าวอีเจียนคนเนี่ยจะโน่เอชิโกอัดจริงเอชาลุยุโลเอชิเป็นงูตูดาเล่เดี๋ยวเดี๋ยวไปเสียมันลุชาเจมเสียไป
这一点一对情侣变来身上没来看完医生我吃吃药等他睡吧说我能吃开吧。玛利亚古罗一张我应该没有吃开没特别美学库真的不忘记你要罗那要是老婆管为路这都得他一下来陪的那股大婆露露但不必他的生有几的陪。不做好生的真的也一切也是这么几日也没别的一代没啥也没抓楼上的也留着要打吃饱了的。不然怎么样是可不然怎么样搞上一次呀不扎呀谁不懂这些大爷年龄会出生人也发现东古男生给他吃饱的。怎么会成年呀真是比你的生人高苗古阿比男生在这不然怎么样阿龙结束的嘛也行。